హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జోగి జగదీష్ యూట్యూబ్ ఛానల్. నేను ప్రతిరోజు బాబా మందిరానికి వస్తుంటానని చెప్పాను కదా. ఆ మందిరం దగ్గర ఈ ముగ్గు పెట్టింది మా అమ్మ. అక్కడ పళ్ళు కాయలు అమ్ముతారు కదా, అమ్మ అనమాట. చక్కని ముగ్గులు పెడుతుంది, చక్కగా డెకరేషన్ చేస్తుంది, చక్కగా దేవుని సేవ చేసుకుంటుంది. సిస్టర్స్, మీరు కూడా ఈ ముగ్గును ట్రై చేయండి, చాలా బాగుంది కదా. ఇంకా మనం ఇక్కడ పీఠంలో ఉండే శ్రీ మహాలక్ష్మి పీఠాన్ని పెట్టారు కదా, ఆ పీఠం తాలూకా సొగోలు చూడండి. చక్కగా మాతలు ఎంత చక్కగా అలంకరించారో చూసేయండి ఒకసారి. అలాగే ఇంకా అమ్మవారి పీఠంను కూడా ఎంత చక్కగా, ఎంతో సుందరంగా, శోభయమానంగా తీర్చిదిద్దారు. వీటిని దర్శనం చేసుకునేటప్పుడు మీ అందరితో పాటు నేను కూడా షేర్ చేసుకోవాలనిపించింది, మిమ్మల్ని అందరినీ కూడా చెప్పి నేను ఈ విధంగా ప్రయత్నం చేశాను ఫ్రెండ్స్. మరి చూసేసి ఆనందించేద్దామా? చూడండి ఎంత చక్కగా అమ్మవారిని తీర్చిదిద్దారో చూడండి. మరి ఈరోజు చాలా రోజుల తర్వాత మళ్ళీ అమ్మ చేతి వంట అమృతంతో సమానంలో మనం ఎటువంటి రెసిపీస్ చూడలేదు కదా. సింపుల్గా ఉండే రెసిపీని మనం ఈరోజు చూసేద్దాం. అదే నిమ్మకాయ అన్నది మనకి ఇంట్లో చాలా ఎక్కువగా వాడుతుంటాం కదా. ఆ నిమ్మకాయను ఈరోజు మనం ఈజీగా పచ్చడిని ఎలా చేసుకోవచ్చు, చాలా ఈజీగా చేసుకోవచ్చు. నిమ్మకాయ ప్రతిరోజు ఆహారంలో కనుక మనం భాగంగా తీసుకున్నామంటే చాలా మంచిగా డైజెషన్ అవుతుంది, చాలా బాగుంటుంది. కాబట్టి ఈ నిమ్మకాయ రెసిపీని చూసేద్దాం ఫ్రెండ్స్. ఏమీ లేదు, చాలా సింపుల్గా చేసుకునే పచ్చడి అన్నమాట ఇది. మరి అమ్మ చేతి వంట అమృతంతో సమానంలో ఈరోజు మనం అది ఎంత ఈజీగా ఉండే నిమ్మకాయ పచ్చడిని చూసేద్దాము. చాలా ఈజీ అక్క నిమ్మకాయ పచ్చడి చేసుకోవడం. ఎంత ఈజీ అంటే ఏమి కష్టం ఏమి ఉండదు, అలాగే ఏమి ఖర్చు పెట్టవలసిన పని లేదు. ఒక నిమ్మకాయలు ఉండిపోతే మన ఇంట్లో ఉన్న మిగతా వస్తువులు ఉండిపోతే చాలు. అలాగే నిమ్మకాయ ఎంత ఆరోగ్యానికి మంచిదో కూడా మీకు ప్రత్యేకంగా నేను చెప్పనవసరం లేదు కదక్క. చూడుండ్రి ఎంత ఈజీగా ఉంటుందో. నిమ్మకాయ ముక్కలు నేను చక్కగా చిన్నగా ముక్కల కింద ఇలా కట్ చేసుకొని, అలాగే పచ్చిమిరపకాయలు ఇలాగే ముక్కలుగా కట్ చేసుకొని వేసేసుకొని, ఆ తర్వాత అందులోన ఇంకా ఉప్పు సరిపడా వేసుకొని, అలాగే పసుపు కారం వేసేసుకొని చక్కగా కలిపేస్తే నిమ్మకాయ పచ్చడి రెడీ అయిపోతుంది. అలాగే చక్కగా ఒక డబ్బాలో ఎత్తేసి ఉంచేసినాం అనుకోండి, ఎప్పుడైనా మనం తినేటప్పుడు కొంచెము ఈ పక్కన వేసుకుంటే చాలా టేస్ట్ బాగుంటుంది, పుల్లగా కారంగా చాలా బాగుంటుంది. అలాగే ఆరోగ్యానికి కూడా ఆరోగ్యం అక్క. మరి ఇందులో చూపించేట్టుగా యూట్యూబ్లో చూపించేట్టుగా చూసిన వేసినారు అనుకోండి, బళ్ళు గ్యారేజీకి వెళ్ళిపోతాయి అక్క. చూడండి, ఆ పసుపు నేను చూపిస్తున్నాను కదా, స్పూన్ నింపుగా ఉంటే బాగుంటుందని అట్లా చూపిస్తూ ఉన్నాను. కానీ అంత నేను వేసుకోనాక చూసుకోండి, చిన్నగా ఎంత కావాలో అంతే వేసుకోండి, సరిపడా వేసుకుంటే సరిపోద్ది అన్నమాట. ఇవన్నీ చక్కగా కలిపేసి నిమ్మకాయ పచ్చడిని ఒక డబ్బాలోకి ఎత్తేసుకుంటే రెడీ అయిపోయి చక్కగా కలుపుకోండి. చాలా ఆరోగ్యానికి చాలా బాగుంటుంది, చాలా మంచిగా ఉంటుంది, టేస్ట్ కూడా అదిరిపోద్ది. చూసేసుకోండి. ఓకే. ఇంకా మరి ఇది మన అమ్మ చేతి వంట అమృతంతో సమానంలో ఈరోజు వంటకం అన్నమాట. మరి ఈ వీడియో కనుక మీకు నచ్చినట్టుగైతే మరి ఇది వెంటనే లటుక్కుని సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే ఈ వీడియోని అందరికీ షేర్ చేసేయండి. ఓకేనా? అందరికి ఒకసారి షేర్ చేసేసేయండి. ఓకే, అయితే నేను మరి సెలవు తీసుకుంటానా.